శివుని అభిషేక ఫలితములు. నీరు 10 దోషాల నివారణ కలుగును. పాలు 100 దోషాల నివారణ కలుగును. పెరుగు 1000 దోషాల నివారణ కలుగును. నెయ్యి 3000 దోషాల నివారణ కలుగును. తేనె 5000 దోషాల నివారణ కలుగును. పంచదార 8000 దోషాల నివారణ కలుగును. చెరుకు రసం 10,000 దోషాల నివారణ కలుగును. మామిడి పండ్ల రసం 1,00,000 దోషాల నివారణ కలుగును. నారికేళ దోలకం 30 లక్షల దోషాల నివారణ కలుగును. ద్రాక్షరసం 10,000 కోట్ల దోషాల నివారణ కలుగును. ఆ శివుడు అభిషేక ప్రియుడు గనక ఈ 10 రకముల అభిషేకములు చేసినచో సకల దోషాలు తొలగి శివుని కృపా కటాక్షములు కలుగును. ఓం నమః శివాయ. హర హర మహాదేవ. శంభో శంకర. శుభం.